안녕하세요, 동동라이더스입니다. 반갑습니다. 혹시 지난 영상을 재밌게 보셨나요? 재밌게 보셨으면 구독과 좋아요, 댓글 부탁드립니다. 이번 영상은 저번 영상과 다르게 자동차들이 많지 않아서 여유로운 라이딩 영상을 즐기실 수 있을 거예요. 이번 영상에는 어디를 갈까 생각하던 중 겨울과 가장 어울리면서 따뜻한 그것이 있는 좋은 카페를 가기로 정했습니다. 카페를 가는 도중에 이동이한테 저녁 먹을 생각 있냐고 물어봤는데 안 먹는다고 해서 의아해했거든요. 과연 저 말이 5분도 지나지 않아서 배고프다 하더라고요. 그래서 길가에 맛있어 보이는 식당이 있길래 바로 가보았습니다. 오늘 가볼 식당은 초계 면옥이라는 곳입니다. 저희는 닭곰탕과 초계 비빔면을 시켰습니다. 예정에 없던 곳이라 맛있을까 궁금하더라고요. 닭곰탕과 초계 비빔면 모두 간이 딱 괜찮았어요. 전 개인적으로 너무 짜거나 단 거는 선호하지 않거든요. 나이가 들수록 입맛이 변하는 것 같아요. 예전에 학교 다닐 때는 정문 앞 문방구에서 군것질을 엄청 사 먹었는데 다들 드셔보신 기억 있으시죠? 갑자기 옛 기억에 빠져 맛이 어떤지 말씀 안 드렸네요. 전체적으로 딱 깔끔한 맛이었습니다. 혹시라도 이곳을 지나가다 배가 고프면 들릴 것 같은 곳이었어요. 이동이도 야무지게 먹네요. 원래 목적지였던 곳이 아니어서 빠르게 흡입하고 너무 어두워지기 전에 목적지로 향하려고 합니다. 오늘 목적지인 곳은 바로 의정부 무명이라는 카페입니다. 아까 말씀드렸듯이 이 카페에는 정말 특별한 것이 있는데요. 궁금하시면 영상 계속 시청해주세요. 오른쪽에 약간 미래도시 같지 않나요? 예전 만화 같은 곳에서는 2020년이 먼 미래로 나오고 그랬는데 벌써 2020년이라니 시간 정말 빠른 것 같아요. 지나가는 차들한테 잘 보이려고 손들고 있는 건가? 파란색 LED 너무 이쁘네요. 그리고 요즘 영상 중에 조회수가 200이 넘은 기적같은 영상이 있더라고요. 저희는 아시다시피 구독자분들이 많지 않아서 기분이가 두근두근했습니다. 저희는 지인들에게 구독을 부탁하면서 구독자를 늘려보자는 생각보단 아무한테도 알리지 않고 뭔가 선택받는 식으로 알려지길 원했거든요. 이미 지인 몇 분이 눌러주시긴 했지만 그래도 저희에겐 이 조회수 200이라는 수치가 정말 크게 느껴집니다. 그냥 클릭이라도 한번 해주셔서 감사합니다. 그리고 저는 인터넷을 하면서 댓글이라는 걸 달아본 적이 없었는데 이번 저희 영상에 어떤 한 분이 댓글을 달아주셨는데 그때 기분이 너무 좋았습니다. 앞으로 저도 댓글 같은 거 많이 달아드려야겠어요. 이제 좌회전 신호를 기다리고 있는데 옆에 차들이 너무 빨라 무서웠어요. 바람 소리 들리시나요? 카페에 가는 길이 약간 도깨비에 나왔던 가로수길 느낌이네요. 그 장면 보고 나도 롱코트 이 생각으로 샀는데 드디어 목적지인 무명 카페에 도착했습니다. 카페로 가는 길도 아기자기하게 꾸며 놓으셨어요. 약간 동화에서 성으로 들어가는 길? 한번 기대해 보면서 들어가 봅니다. 나무로 인테리어가 잘 되어 있네요. 약간 옛날 레코드 들려주는 카페? 그런 느낌이에요. 저희는 아메리카노 2잔과 이곳에 온 이유를 주문하였습니다. 바로 고구마와
가래떡입니다. 그 이유는 이렇게 뒷마당으로 걸어서 들어가 보시면 모닥불이 있습니다. 이곳 뒷마당 제일 위에서 찍은 모습이에요. 넓죠? 모닥불 정말 오랜만에 보시죠? 저희도 정말 오랜만에 봅니다. 바로 사온 고구마와 떡을 모닥불 안에 잘 넣어 놓습니다. 뜨거운 모닥불에서 이 자식과 분위기? 저는 고구마와 가래떡을 열심히 구워볼 생각입니다. 제 공주님은 계시지 않네요. 이곳에 직원분이 계셔서 굽는 법을 자세히 알려주시는데 저희가 잘할 수 있을까요? 때가 된 것 같아 가래떡을 꺼내 보았습니다. 두둥탁! 빨리 먹어보고 싶은 마음에 손이 빨라졌네요. 떡 먹기 전에 이동이가 박현빈의 아 뜨거 노래를 부르더라고요. 공연 끝. 그렇게 떡을 먹고 고구마를 한번 꺼내봤어요. 쑥곤데기가 나왔는데 잘 된 거 맞나요? 네. 과자 아니야? 오. 잘 된 거 맞네요. 됐죠? 겁 없이 맨손으로 껍질 까는 사람 보이시죠? 오랜만에 이 단어가 생각나네요. 소리 없는 아우성. 이렇게 군 고구마 한 입씩 나눠 먹고 참 재밌었습니다. 여긴 연인들끼리 오시면 더 재밌을 것 같습니다. 주차도 잘 되니까 오셔서 분위기 있게 드셔보세요. 장갑은 필수. 또 저희는 시시콜콜한 이야기를 나누며 시간을 보내고 있네요. 이제 새해가 왔는데 여러분들은 작년에 계획하셨던 것 중에 이루셨던 것이 있나요? 저는 솔직히 목표를 가지면서 살고 있지는 않았지만 강화도 영상에 나왔듯이 목표를 갖고 사는 게 좋다는 걸 알게 된 후 내년에 이뤄보고 싶은 목표를 정했습니다. 새로 다가올 2020년에는 열심히 목표를 이뤄내 보려고 합니다. 여러분들도 2020년 새해에는 이루고자 하시는 것들 모두 이루시는 한 해가 되셨으면 좋겠습니다. 그럼 저희는 이만